겨울찬 바람보다 빠른 기침. 아침마다 찬 공기가 목을 스칩니다. 기침이 단풍보다 먼저 찾아오고 목이 간질거리며 잠도 설칩니다. 당당하고 멋진 시니어 여러분, 기온차에 건강 조심하세요. 이럴 때일수록 목을 따뜻하게 지켜야 합니다. 마른 기침은 단순한 증상이 아니라 몸이 보내는 작은 경고이기 때문입니다. 첫째, 물을 자주 마시세요. 건조한 공기는 기관지를 약하게 만들고 면역력을 떨어뜨립니다. 둘째, 실내 공기를 자주 환기하고 가습기를 사용해 적정 습도를 유지하세요. 셋째, 따뜻한 차를 마시며 목을 쉬게 해주세요. 배즙 도라지차 꿀물은 기침 완화에 도움이 됩니다. 넷째, 과로를 피하고 충분히 쉬세요. 기침이 오래가면 몸의 에너지가 금세 고갈됩니다. 기침은 몸이 보내는 신호입니다. 약보다 먼저 필요한 것은 휴식과 따뜻한 마음입니다. 단풍이 지듯 병도 지나갑니다. 조금만 더 따뜻하게 나를 돌봐주세요. 건강은 언제나 내 안의 온기에서 시작됩니다. 여러분의 구독과 좋아요가 제 자존감이 됩니다. 당당하고 멋진 시니어 채널 언제나 여러분 곁에 있습니다.